ఆస్తులకు సంబంధించి ఒక సరికొత్త అప్డేట్ ఇది. ఇకపై ఇండ్లకు ప్లాట్లకు టైటిల్ ఇవ్వబోతోంది సర్కార్. స్టాంప్స్ అండ్ రిజిస్ట్రేషన్ శాఖ ప్రక్షాళన దిశగా సర్కార్ అడుగుడు. సో వాస్తవానికి పెద్ద ఎత్తున అవినీతి జరిగేటటువంటి మరొక శాఖ ఈ స్టాంప్స్ అండ్ రిజిస్ట్రేషన్ శాఖ. దీంట్లో డబల్ రిజిస్ట్రేషన్లు, మళ్ళీ దాన్ని రిజిస్ట్రేషన్ అయిన దాన్ని క్యాన్సిల్ చేద్దామంటే వాళ్ళకు రైట్స్ లేకపోవడం, ఇటనే రిజిస్ట్రేషన్ చేసుకుంటూ పోవడం, ఓనికి చేసిన వానికి చేసుడు, ఇట్లాంటి తలకాయ నొప్పులు అయితే ఉండే కదా. అయితే ఒక మంచి క్లియర్ ముచ్చట తీసుకొని వచ్చినా మంచిగా నూరు దీన్ని. ఇది తింటే మీకు చాలా క్లారిటీ వచ్చే అవకాశం ఉంది. పట్టా భూములు మాదిరిగానే ఎవరి పేరు మీద ఎక్కడ ఎంత విస్తీర్ణంలో ఉందో టైటిల్ ఇచ్చేదానికి ఆలోచన చేస్తుంది శాఖ. డబుల్ రిజిస్ట్రేషన్లు, ప్రభుత్వ భూములు అన్యాక్రాంతానికి చెక్ పెట్టేలా బ్లాక్ చైన్ టెక్నాలజీ. సో ప్రభుత్వ భూములు కూడా ఇష్టమైన రిజిస్ట్రేషన్ చేయకుండా, ఎందుకంటే ఆడ సబ్ రిజిస్టార్ గిట్ల పైగా గిట్ల ఎత్తున కూర్చుంటాడు, మంచిగా తీసుకురాగానే సంతకం పెట్టుడే. అది ప్రభుత్వ భూమా, అటవీ భూమా,